বাধা গুড়ে জনম রেহে গলা অধা মই কৃষ্ণ নুহে তুমি রাধা। তো ফ্রেন্ডস, আজকের এই ভিডিওতে আমি এখন যে গানটা শুনবো সেই গানটা আমাকে একজন ফ্রেন্ড রিয়াকশন দেওয়ার জন্য বলেছে। ঠিক আছে, তো গানটার নাম হচ্ছে RX তো জান সাম্বালপুরি র্যাপ সং। তো চলো ফ্রেন্ডস, গানটা শুরু করব আর শুনবো, দেখা যাক গানটা কেমন। তো তোমরাও শোনো। স্টার্ট। সাম্বালপুরি র্যাপ সং, দেখা যাক কেমন হয়। Yeah. RX তোর জান টিপেস বানা মুই ক্যারেক্টার তোর এক্স মানিয়া জান দেবো না বেড়ে RX গাবে সোনা ফিউচার অনেক করন প্ল্যান তোরে হিরো সাঙ্গে গরম নাই উঠাসি ফুটবার নবো নাসি প্রাণ বাগমান গর বরগর হেলে RX কে তুই নেই জানি জন্মাল্লা দস্তর হেলে ধরে বি মুই নেই কানি তোর নানি RX দিবানি এ কথা কানানে তুই জানি সামনে দার্দল মেড ইন চাইনা পরশু কি গলা আঁখের পানি যার কাম সে করো মোর ভাই কার বজে আসাবি রকবার নাই লড়ুতে নিজে মুই নিজর লড়াই খুশর তুই তোর ফিউচারে ব্রাইট তোর ফুল লুগাও লাগি মোরে লাইফ কুলে দিলা যেন মোর জন তিনি বললাম মোর ব্যাকর নাই বহুত করেছে স্যাক্রিফাইস ফিউচার মোর ডার্ক মুই ব্ল্যাক লভার মোর প্যার কে লাই গলা কুইন র নজর তুকেলা সে যাকে কলিও তিনি চর কররে জান রে মুই এই তো 7 জনম র বাধা গুড়ে জনম রেহে গলা অধা মই কৃষ্ণ নুহে তুমি রাধা মোর ট্রু লভ জনতা মেরা আটরস কলি বলি हाँ दुख पहली ज्यादा पदा गोट प्रमिसा झूठा दिला सासुन को हुचे काना RX भया छाड़ी देली बोली मोह माया बढ़ी चे लोड़ी चे लेखी चे मेहनत रे बनी चे RX नाम के जिन मन को डाउट दिला बेला बेकारी बोली मुहे चरकन मोर काम बे अबे आर्टिस्ट के देबो के दाम तोर निजन ने मान सम्मान बेटा पैसा लुक रे काम ने चाले तो टांगी चा साथी चा कसु डाई हार्ड मेहनत वाला काम मुई रिप्लेस वाला गुडे कैरेक्टर तोर एक्स मानिया जान उठा से फुट पानु बना से प्राण चाली गले मुई जली जाए सुन देखी मोर मुडर बा कुकुर कथा गाना कहे मी ब्रो मुई कुलिया के चला सिचा मुड़े मोर ताकर हाथ अच्छे मुई सन ऑफ महाकाल प्रॉब्लम के भाड़े मुई रास्ता मना सी अपने माने नहीं मुई हाँ सब कथा रे रॉक से सट्टा कथा लगमा 24 घंटा सुना रेटिंग मुई फिक्स कर्मी केबे भेट हेमा संडे आमर एवरग्रीन छने घरे फेर तार मन नाई गोटे हप्तारे दरकार 3 दिन वन डे बेबी 3 टाइम वैक्सीन मोर फीलिंग इज थ्रू डस्टबिन मोर फैमिली के छाड़ी हातार धरी बने तिली ताके जान से अलगा पिलार संगे मिसी ब्रो मोर जिंदगी को लागे झान तोर धोखा मोर लगी काल सोना देखे छाड़ी जीवा मोर प्राण ओ केते दुख दे बुरे जान मुई मुनो से रे भगवान गुटे आने सोर तोरा गुटे आने मोते निशा मारुचे इंसेप्शन लेखे RX बिना सुही तोर सपन देखुचे तोर गला दिन मुई हिसाब करी खाली दिन काटी जे गरीब पेला फीलिंगलेस बोली सुनाई गीत लेखी जे रॉक स्टार कहसु मते जान हेले आर्टिस्ट के पसंद तो नाई जदि पसंद नाई मुई तोर सुना भल पाऊ तो लुकाई पापा के मानसु पापा की परी तोर बापार क्रिया खाई केनता ठकी देलु सुना तुई ए बता मते ठकी देलु सुना तुई तोर बिना कत मरे खराई 7/2022 RX संगे देख माए आमे राइट करसु कंट्री साइड भल काम कर मोर भाई लव नाई रियल लाइफ भल काम कर मोर भाई केबे मागे गना बुते नाई मागे गना बुते नाई मैं बीस रिमेन इन एवरीवन लाइफ RX गॉड ऑफ नाइट कोरुए कर से राइट
তো ফ্রেন্ডস, গানটা তোমাদের কেমন লাগলো? সাম্বালপুরি র্যাপ সং আর এক্স তো জান, গানটা কেমন লাগলো কমেন্টে বলো। আমার তো বেশ ভালোই লাগলো গানটা শুনে। তোমাদের যদি এই গানটা ভালো লেগে থাকে তাহলে এই ভিডিওটাতে একটা লাইক করে দাও, আর চ্যানেলটা অবশ্যই সাবস্ক্রাইব করে দিও এরকমই রিয়াকশন ভিডিও পাওয়ার জন্য। আর তোমাদের যদি কোনো ফেভারিট গান থেকে থাকে আমাকে কমেন্টে বলো, সেই গানের রিয়াকশন আমি নিয়ে আসবো। ঠিক আছে, তো চলো ফ্রেন্ডস, আজকের জন্য এটুকুই। পরের ভিডিওতে আবার দেখা হচ্ছে। টাটা, বাই বাই।